책을 한번 읽어볼까, 사랑아? 이 책은 안녕 내 친구라는 책이야. 동물원에서 보냅니다. 무슨 느낌인지 알겠니? 알겠어? 동물원에서 편지를 썼어요. 동물원에 편지를 썼어요. 동물 친구를 보내주세요. 그래, 도착한 친구는 누굴까? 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 코끼리. 너무 덩치가 커서 난 얼렁 돌려보냈어요. 다음 친구. 다음 친구는 누굴까? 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 기린이 있어요. 키가 너무 컸어요. 그래서 얼른 돌려보냈지요. 키가 너무 컸대. 사랑아, 다음 친구는 누군 것 같아? 다른 친구를 보내줬는데 너무 사나웠대. 사자다. 어흐. 사자였어. 너무 무서워서 돌려보내버렸대. 다음 친구는 누굴까? 다른 친구 누굴 것 같아? 누구야? 낙타. 누구야? 낙타. 너무 까다로웠대. 고온, 건조한 기후에서 사는 동물이라서 그런가 봐. 자, 다음 친구를 한번 볼까? 다음 친구. 다음 친구는 누굴까? 바구니 안에 있네. 바구니 안에 있어. 누군 것 같아? 사랑아, 열어볼까? 열어보니까 뱀이야. 열어보니까 뱀이 있었어. 너무 무서워서 또 돌려보내버렸대. 그 다음 친구 누군 것 같아? 어떤 상자 안에 들어있네? 웃기기 웃기기 웃기기. 너무 짓궂었대 원숭이. 머리가 좋으면 짓궂은가봐. 그 다음 친구는 누굴까? 누군 것 같아? 오, 발딱발딱 개구리. 개굴개굴 개구리. 너무 팔딱팔딱거려서 또 돌려보내버렸대. 그 다음 동물원에서 곰곰이 생각해봤나봐요. 이번에 보내준 친구는 동물원 친구들 모두가 마음을 나눠 보냅니다. 마지막이야, 사랑아. 우리 집 강아지 뽀리가 들어있어. 우린 내 마음에 쏙 들 거예요. 뽀리. 우린 함께 지낼 거예요. 뽀리. 여기까지.